전화 안 받아요? 항망! 항망이다, 항망. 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 어디가 어딘지를 모르겠어요. 와, 갑자기 도로가 넓어져 버리네 여기. 윤솔 B야?
아, B, 윤솔 B. 이거는 참고로 대통령 선조 어, 뒤에 따라오셨어, 금방. 그래도. 대통령 선조 자, 처음 가는 길, 여기. 어허. 탐색, 오늘. 자. 좁네요, 좁아. 으쌰. 근데 길이가 좀 짧네, 많이. 후. 오. 한 번 더. 재도전. 오, 시원하다. 우후. 여기만 딱 중간만 넘어가면 될 것 같은데. 거기가 고비야. 자, 도전해요. 나 귀찮아서 그냥 끌어. 그래도 갈 때까지는 타고 가야죠. 도전. 자, 도전 빨리. 나 끌고 갈 거야. 저 중간. 자, 끌봐. 땅도 한 번씩 밟아줘야지. 형님, 동생들 데리고 오는 거예요? 위에 올라가도 기다리지 뭐. 그래? 또 삐져? 그래, 좀 기다리자. 그럼 손 돌리고. 쉬엄쉬엄 올라가야지.
오늘도 땅이 조금 미끄럽네요. 오! 오호호호. 맞아요. 오! 여기에요? 오, 나이스, 나이스. 올라가. 그냥. 오. 경사가 세네. 와, 소리가 이제. 이야, 여기 길이 안 보여. 낭떠러지로 푹 빠지는 거 아니야 이거? 이야, 이거 뱀 있는 거 아니야, 뱀? 몰래 우. 땀 다 식었다. 와, 조용하다 여기. 차가 혼나네. 포인트가 이렇게 좋아. 마지막 고비.
여기서 삑사리 나면 땡이야. 오케이, 오케이. 성공. 아, 여기도 오랜만에 오네. 예. 한 달 넘으면 오래된 거예요. 이거 무슨 길이에요? 무슨 코스지? 그때 거기에 5, 4 여기? 아, 여기에요? 응. 와우, 가시. 오. 또 온나무 있는 거 아니야, 이거? 무서워, 온나무. 안 될까? 들으면 되지 않아요? 여기가 더 길어가지고 쳐. 한번 해봐. 부러질 거. 그래나? 다칠 것 같아. 안 돼. 톱으로 잘라야지. 톱이 없잖아요. 나중에 내가 와서 잘라. 안 돼, 안 돼. 부러질까? 부러질까? 올려서 잘할 수 있지. 나가봐야 돼. 안 돼, 안 돼. 이거부터 부러져. 자. 역시. 아! 찍어줘야 돼. 신함이야. 후! 이거까지 부러뜨리면 나 진짜 유명한다. 나 절할 거야. 형이라 그럴 거야. 아, 네. 형이라 그럴 거야. 도전. 잠깐만. 이런 것 때문에 다치니까. 오, 가시나무야. 가시야, 가시. 아까지. 자, 한번 되면 다 파괴되는데? 부러워요. 내가 챙긴다고 그러니까. 차라리 이 길을 들어서 올린다. 으쌰. 자, 이제 들어서, 들어서 요것만 넘기면 돼요. 봐봐요. 요거까지만 들어. 여기서. 하나, 둘, 셋. 장갑까지 넘긴다. 잠깐만요. 잠깐만 나. 여기서. 나오그래매. 아니 내가 더 높이 올리려고. 나도. 저. 하나, 둘, 셋. 자, 자. 무거워. 나 나와요, 이제. 일단 나. 뒤에 걸쳤어. 어이구. 해냈어. 와. 됐어. 야, 진짜도 못 내려가. 됐어요? 근데 다시 갈 것 같은데 이거. 좀 더 당겨요. 근데 아니 요거를 이제 이쪽으로. 쏘아. 와, 씨. 됐어. 참나무 이거. 참나무잖아, 그지? 아니야 아카시아. 아카시아야?
이거 뭐예요? 애기? 자, 이거는 애기 나무. 아구야. 이겨라. 아이고, 수고하셨습니다.